আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যে যেখান থাকি আমরারে দেখরা, সবরে ধন্যবাদ। আইজ একটা বিশেষ দিন আমরার, আমরারে আজকে ফিটা খাওয়াইরা। আমরা ফিটা খাওয়ার দাওয়াতো আইছি আমরা সব গ্রুপ। লগে আছইন আমরার বসচ্চা। আসসালামু আলাইকুম। বিরোধী দলর বসচ্চা। গাইল দিলাই। কোন দিন আমি বিরোধী দল? তাইলে আমারে গাইল দিলাই, নগদ গাইল দিলাই। তুমি আমার চাচা হো। তুমি বিরোধী দল পাইলে। আমার বন্ধু শাহজাদা শাহান। বিরোধী দল, বিরোধী দলীয় বন্ধু শাহজাদা শাহান। জীবনে বহুত কাম একলে না বন্ধু। যা, যেছা দল। আত্মার সম্পর্ক কিতা? বুঝছো, বুঝছো, দাওয়াত দিয়া নিয়া বেইজ্জত করিয়া ছাড়ে। বিরোধী দল বানায়। না, না, তুমি দাওয়াত দিয়া নিয়া ই বেইজ্জত কররায় এখানে। কিতা, কোন ব্যাপারে? ওই যে কইরা বিরোধী দল, আমরা কিতা কে, ইনো সরকারি দল কে? সরকারি দল নাই, খালি বিরোধী দল। এবার দেখি আছে আমরা শীতার্থ শিপুদা। দাদা দেখি, তুমি কিতার লাগি আইছো? ভাই, সংক্রান্তির পিঠা। কিতার পিঠা? সংক্রান্তি। সংক্রান্তির পিঠা। পৌষ সংক্রান্তি। তুমি কিতার লাগি আইছো? পৌষ সংক্রান্তি। পিঠা খাওয়াত নি? ও আছে আমরার বিপ্লবর ফুয়া। আপনে কিতার লাগি আইছইন? না, না, আমরার লগে কিতার লাগি? ইয়াল্লা, পিঠা খাই দাও। অনু পিঠা সাদিয়া খুলের। সাদিয়া পরোটা পিঠা খুলের। দুধ চিনি দি। কিতা গো, কুনটা কও তে? কিলা, কিলা, পিঠার কোয়ালিটি কিলা, তোমার কোয়ালিটি কিলা? পিঠার কোয়ালিটি যেরকম, আসলে, খালি পিঠা নায় ভাই, নুডলসও দেখলাম। অনু লগে বহুত বড় এক শয়তান বুয়া তো গালাত। না, বাসির বাক্স তুই কন খুলি বেটা। অনো আই থাকো। অনো আই থাকো। কোন আইতা? হ্যালো। মগজ খুলো না, মগজ খুলো না। খুল। মানষে দেখো কাতরে। মাই গো মাই। যে নাচ দিছত গো তুই, ইয়ো। নাচ না আমি। আমার কুনটা কউক্কা, ওই যে মাগনা খাওয়াত আইলা, কুনটা কউক্কা? তোমার অনুভূতি হচ্ছে আমি খাইতে পারি না। তে খাইতে পারো না তো অনুভূতি দেই না কেনে, কিতার লাগি আইছো? আমি খাইরাম এখানে কেউ দেখে না। হ্যাঁ? অনু আমরার ফিটা বাক্স খুলা অইছে। আমার নাই, কে হিসাবে কইতাম? ও, ওই, অনু তুই কইলে কিতা? তোর খানির রুচি নাই? মানে, খাইতাম পারি না আর কি, যখন দেখলাম, বদনাম তো, যা খাইও বদনাম। খাইও বদনামি হই। আচ্ছা, তার মানে পয়লাউ তুই, আমরা আত দেওয়ার আগে তুই দিলাইলা। মানে, কইছে দেখলাম লবণ হইছে নি, কারণ অনেক জি ভাই, রাজবাড়ি রেস্টুরেন্ট, শাহ আলম, রাজবাড়ি রেস্টুরেন্ট। ও আছইন আমরার কবির খান। রাজবাড়ি রেস্টুরেন্ট। আমরার কাদির মামু। না, না, তাইন খালি তাবিজ টিপইন। আর ও অইলো মিংরাজ মেম্বার। ও না, ও কাদির মামু। চুতিয়াদের শিরোমণি। মিংরাজ মেম্বার। চুতিয়া অকলর মুকুটবিহীন সম্রাট, একেবারে সিনিয়র আমরা। পিঠা খাওয়াত আইছি, পিঠা। পিঠা খাওয়াত আইছি। পিঠা খাইয়া। বন্ধু, ইয়া ভাই, মো মজ্জা রে বো। বন্ধু ওলা পুরি। মজ্জা রে বো। কিতা বা? পাতলা বার অইছে ভাই, পাতলা বার অইছে। কইতাম নি কিন্তু। তাবিজ কি? তুই সামনের ক্যামেরা দিয়ে সবরে একটু দেখা। বিপ্লব ভাই, তোমার অনুভূতি বুঝিবে। তার আগে লো, দেখবা কিতা কয়। আমরা ইতিমধ্যে আছি, পাতলা মারাত আছি, আর তাবিজ টিপাত। সবরে দেখা, সবরে দেখা। তুমি কইও, কইও। আব্বা কও না। কও, কও। আব্বা কও। কও না। মাতো চাই, মাতো চাই, মামা, মাতো, মাতো। কিতা লাগি আইছো তুমি? অমুক কইয়া কও। পিঠা খাইতা, সড়ো পাইলিছো। আমি দাওয়াত দিছি না। খালি জিগাইছইন ফোন দিয়া, মামু কইবা। বন্ধুরে আবার দাওয়াত দিছি। আমার বন্ধুরে আবার আমি দাওয়াত দিছি। বলছি, "বন্ধু, তোমার পিঠা দাও।" ও তাই শুনিয়া তাই জিগাইছইন, "মামু কইবা?" বলে, "আমি দাওয়াত।" ওর বাড়িত আইতে কিন্তু না, দাওয়াত লাগে না। এটা আমার মেইন কথা হইলো জানেন নি, মেইন কথা হইলো, ইনো কিন্তু কেউ দাওয়াত দেয় না। কেউ দাওয়াত দিছে না। ওই যে, ওই। আসসালামু আলাইকুম। ঘটনা হইলো কি জানেন? ওই যে দেখেন আমার গালার বুয়া। তাই আমার দামান, দামান কুটুম আর কি। আমার বন্ধুরে আমি ফোন দিয়া দাওয়াত দিছি, "বন্ধু, আজকে আমরা পিঠা খাইতাম, গ্রুপর পক্ষ থাকি তুমি আইও, আমরা গ্রুপর পক্ষ থাকি পিঠা খাইতাম, তুমি আইও।" গালাত মনে আছিল, ও যে আমার দামান বেটা, হুনলিছইন, হুনি আমারে ফোন দিরা, "হউর বেটা কই বা?" আমি বললাম, "জিন্দাবাজার।" বলে, "হুনলাম পিঠা মালা করা, আইতাম নি?" না তো করা যায় না, দামান কুটুম রে। শেষরা কুটুম। ইয়াল্লা, এই যে তোর, এত শেষরা। যাই হোক, আপনারা যারা লাইভো আছইন, আপনারা সবে আমরার লাইভটা দেখরা। আজকে আমরার বহুল প্রতীক্ষিত নাটক হুব্বা আইছে। আপনারা, এলপি মাল্টিমিডিয়াত হুব্বা চলের, আপনারা হুব্বাটা দেখবা। আমরা কিতা করলাম, হুব্বা অইলো ইন্ডিয়ান এই মুহূর্তে একটা জনপ্রিয় ফিল্ম, আজকে অনিহার অইছে বাংলাদেশো এবং ইন্ডিয়ার বিভিন্ন সিনেমা হলো। আমরা হুব্বার মানে প্যাটার্ন রাখি, আমরা সিলেটি ভাষায় একটা কিছু করতাম, সেম রেটে, সেম নামে। আপনারা একটু দেখবা, আমরা কিতা করতে পারছি, দেখি আপনারা মতামত জানাইবা। অন্তত গাইল দেওয়ার লাগিও দেখবা, এটা আপনারার গেছে আমার দাবি রইল, গাইল দেওয়ার লাগিও দেখবা নাটকটা, দেখিয়া গাইল দিয়া যাইবা, কিতা করলাম ওটা দেখিয়া যাইবা। কারণ সব ফিল্ম তো আর করতে পারতাম না, সিলেটি হিসাবে যতক্ষণ সম্ভব যতটুকু মেটেরিয়ালস পাইছি, অতটুকু করার চেষ্টা করছি। আপনারা দেখবা। আর বিশেষ ধন্যবাদ এই নাটকর লাগি লুৎফুর পলাশ ভাইরে। বেচারার ব্রেন খুবই ক্লিয়ার। কিছু জায়গায় দেখছেন, বেচারার ব্রেন খুব ক্লিয়ার এবং যা কইন, যা করইন বুঝিয়া করইন। আমি thanks জানাই তানরে। আর এই নাটকর প্রযোজক অইলা লুৎফুর পলাশ ভাই। আর নাটক চলের এই মুহূর্তে প্লেট কম তো। এলপি মাল্টিমিডিয়া। তুমি এখানো রাখি দাও, যা যা লইয়া খাইলিবা। এখন তানরে, তাইন কিছু কইলো বা কইলো। আসলে হুব্বা নাটকটা অত্যন্ত চমৎকার নাটক। আপনারা যে যেখান থাকি দেখবা, একটা কমেন্ট করবা। আর এই নাটকটা আসলে একটা কোয়ালিটি সম্পন্ন নাটক। 2024 সালের শুরুতেই চমৎকার একটি নাটক। লুচ্চা করছইন আমার চাচা হউর বেচারা। তান অভিনয়টা অত্যন্ত চমৎকার অভিনয়, এবং যারাও তাকে সাপোর্ট করছইন অভিনয়ের মাধ্যমে, এই নাটকে যদি আমরার সুইটি থাকতো, তার একটু আমরা, বিশেষ করে আমি আনন্দ পাইতাম। না, বাচ্চাগুতা যখন নাই, অসুস্থ, কিচ্ছু করার নাই, দোয়া করবা তারার লাগি। বেমার। নাটকটা দেখবা। খাইতে পারে না। ভালা করে মাতবারও দিছে না, আমি বিদায়। বিদায়, আমি তো পিঠা খাইতাম। টানতে দিতে। বেমারি মানষে ইলা খায় না, আমার জীবনর পয়লা দেখছি। বেমারি মানষর লাগি নেওয়া অয়, খায় কিন্তু পাবলিকে। মানে, আজকে 3 দিন অইছে, আমি এখন পর্যন্ত ভাত খাইছি না, ফাস্ট ফুড খাইয়া খাইয়া আছি, আর এখন নুডলস খাইরাম। তাইন ফাস্ট ফুড খাইরা, কয়দিন বাদে তো ভাই ফাস্ট ফুডে আমেরিকা, লন্ডন টান মারি নিছে, যাই হোক, 6 ফুট অই গেলে সমস্যা, 5 ফুটও থাকি যাই আমরা। তো আমরা যে নাটকর মাঝে থাকার কথা যে একজন মানুষ, যদিও নাটকো আছলা না, কিন্তু গানর সময় ঠিকউ আছলা। আমরার চমৎকার গান উপহার দিছইন আমরার কবির খান নানা ভাই। সালাম আলাইকুম। সাদিয়া লাগি রাখো, সাদিয়া না। নাটকটা কিলা লাগলো ভাই? আসলে একটা নাটক, যেটা নাটক হুব্বা অইছে, আপনারা হুনছইন একটু আগে শিবপুর রাহাত ভাইয়ে কইছইন, সুন্দর একটা নাটক এবং সবে খুব সুন্দর অভিনয় করছইন। আমরার যারা সিলেটি অভিনেতা অভিনেত্রী আছইন, সবে সুন্দর অভিনয় করছইন। আর ভালা মন্দ তো বিচার করার বার লাইভ তুললে তুমি আর না, আপনারা আশা করি তো নাটকটা দেখবা, ভালা লাগবো। আপনারা মতামত জানাইবা, কারণ আপনারা ভালা লাগলেও আমরা, আপনারা ভালা লাগাতো না, আমরা সামনে আগে যাওয়ার প্রেরণা পাইমু। তো সবাই নাটকটা দেখবা, লাইক কমেন্ট করবা, শেয়ার করবা। ধন্যবাদ।